ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. ఓం శాంతి శాంతి శాంతి. శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాధారం గగన సదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగి హృద్యాన గమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం. ఓం శతమానం భవతి శతాయు పురుషస్యతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతితిష్టతి. సత్సంతాన ప్రాప్తిరస్తు తథాస్తు. వంశాభివృద్ధిరస్తు. మ్యాగీ, ఈ రోజు వరకు నువ్వు నాకు బెస్ట్ ఫ్రెండ్ మాత్రమే, కానీ ఈ రోజు నుంచి మీ ఇద్దరు మాకు బంధువులైపోయారు. అన్నీ మీరే మాకు. మమ్మల్ని ఆశీర్వదించండి. ఏంటి ఏం చేస్తున్నారు? కంగ్రాచులేషన్స్.
కొత్తగా సాంగ్ ప్లే చేసి హమ్ చేస్తున్నావు? హ? నీ వల్లే నీ వల్లే. నా వల్ల? 100 పాపాలు చేసి గంగలో మునిగి వాటిని కడిగేసుకున్నట్టు నువ్వు చేసిన 100 కోతి పనులు ఈ ఒక్క పనితో కొట్టుకుపోయాయే మంగతోయరు. ఏ ఒక్క పని? చేసావుగా పెళ్ళి. బా ఎంత గొప్ప పని చేశావు అని. నేనది గొప్ప అనుకుని ఏం చేయలేదు. పెళ్లి కొడుకు వాళ్ళ నాన్న తప్పు చేశాడు అనిపించింది, అందుకే నా ఫ్రెండ్కి సపోర్ట్ చేశాను. ఎస్, ఇది ఇది ఎప్పుడు మమ్మీ కూచిలాగా సమస్యను తెచ్చే నువ్వు ఒక సమస్యని తలకెత్తుకుని ఇప్పుడు సాల్వ్ చేసావు చూడు. ఫిదా ఫిదా అయిపోయానే. ఈ కాసేపు నాకు తెలియని నేను చూడని మ్యాగీని నాకు చూపించేశావే. నచ్చేసావు. కానీ ఒక చిన్న డౌట్ పెళ్ళామా, అక్కడ అబ్బాయి వాళ్ళ నాన్న చేసింది తప్పని నీకు అనిపించింది, మరి అక్కడ నా చెల్లి విషయంలో మీ అమ్మ చేసింది తప్పు అని ఇలాగే ఎందుకు నిలబడలేదే? అరే కనీసం మీ అన్న తరపైన మీ అమ్మని ఎందుకు నిలదీయలేదు? హలో చెప్పు. నా ఫ్రెండ్కి నీ చెల్లికి పోలికేంటి? నా ఫ్రెండ్ తన ఇంట్లో ఒప్పించి పెళ్లి చేసుకోవాలనుకుంది, కానీ నీ చెల్లి నాన్నని ఎలా పెళ్లి చేసుకుందో, ఎందుకు పెళ్లి చేసుకుందో మా మమ్మీ నాకు అన్ని క్లియర్గా చెప్పింది. హలో, మీ మమ్మీ చెప్పినవన్నీ డమ్మీ మాటలే మరదలా. అది పక్కన పెట్టు కానీ ఏమన్నా నా చెల్లి నీ అన్నని ఎలా చేసుకుంది అంటున్నావు? మరి నువ్వు నన్నెలా చేసుకున్నావే? అది కరెక్టేనా? ఇదివరకైతే అనేదాన్నేమో, కానీ ఆ పంతులు గారు మంత్రాల అర్థాలు చెప్పిన తర్వాత పెళ్లిని అవమానించి తాళిని మెడలో వేయించుకున్నానేమో, తప్పు చేశానేమో అని ఫీల్ అవుతున్నా. ఓ ఏమన్నా ఆలోచించావా మ్యాగీ? సూపరే, నువ్వు సూపర్ అంతే. మళ్ళీ నా గుండెని గిల్లేసావే మరదలో. తప్పు నొప్పుకున్నావు చూడు, ఇప్పుడు నువ్వు నా పెళ్ళానివే. ఈ జిందగీ ఎండ్ వరకు నువ్వే నా పెళ్ళానివని గుండెని గుద్ది మరీ ఒప్పేసుకుంటున్నా.